సంక్రాంతి పండుగ సెలవులు ప్రారంభం కావడంతో పట్నం వాసులు పల్లెబాట పట్టారు. సొంతూళ్లకు వెళ్తున్న వారితో ప్రధాన రహదారులు రద్దీ పెరిగింది. బస్టాండ్లు, రైల్వే స్టేషన్లను ప్రయాణికులతో కిటకిటలాడుతున్నాయి. హైదరాబాద్ విజయవాడ జాతీయ రహదారిపై వాహనాలు నెమ్మదిగా కదులుతున్నాయి. చౌటుప్పల్, పంతంగి టోల్ ప్లాజా, చిట్యాల వద్ద వాహనాలు రద్దీ పెరిగింది. ట్రాఫిక్ పోలీసులు రద్దీ నియంత్రణకు చర్యలు చేపట్టారు. హైదరాబాద్ విజయవాడ హైవేపై కొన్ని చోట్ల రోడ్డు విస్తరణ పనులు సాగుతున్నాయి. పనులు జరుగుతున్న చోట్ల వాహనాలు నెమ్మదిగా కదులుతున్నాయి. పండుగకు సొంతూళ్లకు వెళ్తున్న వారితో బస్టాండ్లు, రైల్వే స్టేషన్లు రద్దీగా మారాయి. సికింద్రాబాద్, కాచిగూడ, నాంపల్లి రైల్వే స్టేషన్లు ప్రయాణికులతో కిటకిటలాడుతున్నాయి. ఎంజీబీఎస్, జేబీఎస్లో ప్రయాణికుల రద్దీ కొనసాగుతోంది. దిల్సుఖ్ నగర్, ఎల్బీ నగర్, ఉప్పల్, కోడల నుంచి వాహనాలు నెమ్మదిగా కదులుతున్నాయి. రద్దీకి అనుగుణంగా ప్రత్యేక బస్సులు, రైళ్లను నడుపుతున్నారు.